아니. 아, 뭐 하는 건데? 잡은 거. 강호구. 아우. 아니, 강속구를 알아도 못 치네, 이거를. 강속구 알아. 몸에 맞는 볼. 아니야 휘둘렀어. 그래? 저는 방금은 잘한 것 같아. 방금은 딱 그렇게 강호구를 칠 수 있게 휘두르고. 방금 잘했어. 아웃. 아웃 몇 개야? 지금? 몇 아웃이야? 투아웃. 방금 내린 볼이었는데. 아, 쓰리아웃. 투스트라이크다. 네. 아웃. 쓰리아웃. 이리 와. 아이, 투아웃인데. 쓰리아웃이야. 자, 5대3. 아빠 5회 초 공격. 딱 4시까지 하는 거야. 어? 그래. 오! 이게 진로방해 아니야? 방금 플라이볼 잡았어. 받을 때는 쫙 걸려. 잘했어. 거의 잘 봤어. 오. 아니 이거는 저기 아저씨. 너무 비매너적인 공이었어요. 비신사적인 공이었습니다. 아니야, 파워. 미안. 쓰리아웃? 아까 공세서 아웃 시키는 거지. 아, 태그아웃. 태그아웃 한번 지금 삼진하고. 네. 가자. 안 아니네? 아빠가 너무 잘 받은 거라서 좋은 플레이를 계획했더니 여기 야구는 외야까지 갔으면 빨리 밀어야 된다니까. 외야까지 가면 여기서 공방으로 괜히 뛰어다니면서 빨리 뛰어야 돼. 잠깐만, 근데 선수들은 수비 공 이렇게 따라다니면 좀 여유롭게 가나? 빨리 지나. 홈런 잘 치는 타자들은 여유롭게 뛰더라. 오스틴 같은 선수. 오스틴. 나 오. 아우. 아이, 홈런 좋아하잖아. 빨리 와. 아깝다. 공이 너무 높이 떠서. 우와. 나 걸려.
우와. 오. 홈런 아니야. 홈런 아니야, 홈런. 1-2루. 이들이. 말로. 말로. 아유, 이게 왜 나도 되게 어려워? 원어. 왜? 오. 아니야. 아, 점수는 맞고 3루로 아웃됐어. 삼수다 홈런 득점? 점. 점? 점. 아니 3루는 왜 안 득점? 응? 아니 홈런 들어오면 진짜 하는 게 더 있었는데 0.5의 말이지. 1점. 또 주자 1로. 6대 3? 내가 이기겠는데. 아직 모르지. 10점 쳐내면 골드. 엄마 주원이 아웃스라이드 했는데. 주현이는 지금 말이야? 말로야, 말로. 내가 이루부터 홈까지 들어. 아, 맞아. 이루자 홈까지 들어왔다고 해야 돼. 이번에. 그럼 연루야 있었는가? 1, 2, 1-3. 응. 1-3. 이루부터 홈으로 어디론가? 엠무 플라이트 4배정을 했어? 아니 근데 공 맞을 줄 알고 피했어 엄마. 잡을 생각도 안 했어. 엠프. 강석구 아웃! 세요. 이거는 시속 200km잖아. 200kg 아니야? 200km. 이것도 와 시속 200km면 아빠 데뷔해야 되겠다. 프로야구 선수로 그지? 두수이. 150도 엄청 150, 160이 엄청 센 거, 빠른 거 아니야? 먹으면 130kg. 거짓말 하지 마! 진짜. 야구장 세기야? 응. 야구장보다 센 거 같은데. 야구 연습장보다 연습장이랑 비슷한. 약간 세. F거가. 주원이 방금 그거 빠르고 힘차게 휘두르면 맞출 수 있는 거야. 공. 언제나 바로 해도 바로. 우와. 저기 그 뒤에 그 기계 밑에 정원했어. 이거 고수 잡아! 고수. 이거 먼저. 오. 으이구. 자, 7대 4로 아빠가 따라갔어. 으이구. 에휴 진짜. 에휴 진짜. 에휴 진짜. 이거 버티면 되는 거야. 에이구. 에이. 트라이! 그래. 트라이. 아니야. 전화하고 트라이. 뭘. 에이구. 뭘. 안타야 홈런이야?
바로 이게 아웃이라고. 아우 근데 아까 홈런 같았어. 그래, 홈런 같았는데. 근데 정확하게 못 봤어. 알았어. 안돼야 아웃 아웃. 이번에 안 사. 아니야. 아우 나 먹었어 이거 먹었어 아우 다시 돌아오는데? 다시 돌아왔어. 그래. 이거 던진 척 했어요 아웃 아니야. 아웃 저건 게 공 엄청. 주우러 가니까 더간 걸로 인정해 저거- 맞아 맞아 더 어찌 된 본 걸로 갈 수도 있는데 주원이가 태클을 안 하고서 아빠가 일부러 돌아갔잖아. 아 내가 그렇게 던졌으면 아웃이었는데 이루 아웃 더블 일루는 세. 이루 일루는 세. 더블 플레이 일루는 아빠가 뭐지? 경산 에고 아니라고. 어. 방금이 진짜 변화가 있다. 아우 그래? 그냥 주원아 아빠 글러브 좀 던져줘. 던져. 됐어. 점수 봐줄래? 아빠 0점 하고 주원이 넘겨줘. F 1점 나 0점? 어. 아니. 됐어? 7대 4야? 7대 4 맞죠? 응. 맞아. 네 맞아 감사합니다. F 9회까지 할 수 있겠다 잘하네. 공 쳐. 공. 해줘야지. 그렇게 주면은 안 주느니만 못하지. 오! 네. 몇이야? 1이야? 1루 지금 뭐, 1루까지 갔으면 1루지. 1루까지 가보지 그랬어. 아웃. 2루까지 가보지 그랬어. 그래 오. 1루! 오! 사이드 아니야. 슬라이딩 세이브! 슬라이딩 세이브! 슬라이딩 한 거야? 슬라이딩 된 거야? 슬라이드 세이프 당함. 세이프 당함. 슬라이드 슬라이딩. 슬라이드 근데 크게 다칠 뻔했어. 조심해. 잘했어. 안 아팠어? 안 아팠어? 어디 안 아팠어? 역시 마지막에 사이드로 빵하는 거지 마지막에 사이드로 아웃됐고도 세이프하고 이렇게 모두가 이렇게 잡으려고 하면 삐르르 도착 이렇게 잡으려고 삐르르 아우.
시간 남을 수도. 안 남을 거야. 뭐. 남을 수도 없어. 45분이야. 우리 좀 서둘러야 돼. 니네 추리해라. 응. 이거 1점? 진짜. 아닌가? 모르겠나? 아니. 좀 땀나. 아 슬라이딩 될까지 얘는 했는데. 슬라이딩 세이브 진짜 멋졌어. 아빠가 동영상 만들어줄게. 유튜브에서. 슬라이딩 세이프. 제목은 슬라이딩 세이프. 슬라이딩 세이프. 아니야, 세이프 당함이야. 제목은 세이프 당함. 세이브 하면 아니. 슬라이딩 하면 아니. 세이브 아니. 너 뭐라? 슬라이딩 세이프. F. 네. 그 영상 제목 슬라이딩 세이프라고 그냥 세이프 당함이야. 그냥 슬라이딩 슬라이딩 세이프고 끝. 슬라이딩 됨. 함 아니. 슬라이딩 당함. 아니. 아니야, 볼이야. 아빠 휘둘렀어. 아, 휘둘렸어. 비둘리면 스트라이크나 마찬가지. 맞아. 나 뭐냐고. 그거 일부러 거기. 세이브 하고 싶어. 아웃될까봐. 이거는 한 거야 된 거야. 그래. 한 거야. 아빠는. 이게 한 거고 아빠는 주원이는 되는 거. 오. 잡을 수 있었는데. 오므리는 거에 집중하면 안 돼. 안에 넣는 거에 집중. 안에 들어가기만 하면 그냥 자연스럽게 잡히는 거야. 오므렸는데? 끝에서 잡힌 거잖아. 안으로 못 들어가. 걔는 가볍게. 너는 가볍게. 어떻게 가르쳐야 될지도 모르겠어. 스트라이크. 스트라이크 아웃. 진짜 감독에서 아빠가 꼼짝달싹 하지 못했어. 너무 빨라가지고 이거를 뭐야? 너무 빨라가지고. 맞아. 맞아. 배우 해야 되겠는데, 배우? 재현을 아주 그냥. 드디어. 재현이 배우급이네. 아빠 생각이 투아웃 같은데? 투아웃. 수영제. 에이, 빨리 해. 그리고 아까 주원이 기억나? 아빠가 슬라이딩 세이프 하면서 1루로 간 주자 있잖아. 응. 지금 2루 갔어. 네? 잘 기억하라고 2루 갔어. 왔다! 1루 주자! 홍민! 이루주는 아니야. 이루주가 우리냐? 2루 주자 홍민. 이루주가 간다. 이루주가 이루까지 먹었어. 1루 가. 돌아가지고 이루까지 먹었어. 돌아가지고. 아니야. 쫄아가지고가 아니라 주원이가 수비 잘해서 1루에 있어. 점수는 났어. 돌아가지고 이루까지만 갔어. 이루까지만. 소년공처럼 1루 갔다니까. 그 2루 못 갔어. 일루 주가 2루. 이루 못 갔대. 주원이가 수비를 잘해가지고 2루에 못 갔어. 1루에 있어. 여기 소년공이 맞구만. 소년공. 내가 소년공이어가지고 이겼어. 맞아. 자, 7대5. 끝까지도 안 나가고 그냥 바로 돌아. 바로 돌아. 7대5. 주원이 전회에 점수 못 냈지? 전에? 어. 응. 7대4였지 아까. 아무도 못 냈다. 맞아. 이제 8회 초야. FX 됐어. 방금 1점. 그래서 7대5. 이거 손가락 안 빼도 나는 잘 되는데. 난 빼는 게 편해. 아니, 빼고 해봐가지고 빼가지고 빼는 게 편해. 잘안 되네.
던져서 아웃인 거지. 네. 말로 아웃. 그냥 이거야 진짜 이 새끼. 자, 배트 가. 점수 바꾸고 아빠 점수 바꾸고 주환이 0점으로 시작해. 팔의 말이야? 응? 8의 말. 하지만 F 1점이보다 0점? 이제 시작해. 아 0. 팔의 말. 점수 잘 벌려봐. 네. 아까 9에 못 쫓아가. 거울. 이거 파울 아니야. 사실은 파울 아니야. 아니야. 파울. 우리는 파울. 뭘 맞아. 그이유. 주환아, 오른발 1루 쪽으로 가면 멀리 들어오는 공을 쳐. 맞아. 멀리 들어오는 공은 그렇게 치. 자. 그렇지. 줘봐. 네. 항상 1루 쪽으로 공을 발을 디디고 치면 멀리 들어오는 공을 바깥쪽으로 들어오는 공을 잘. 아이, 파울. 아니 들어왔어. 아니, 안 들었어. 넘어갔어. 들어왔어. 안 들었어. 들어왔잖아. 마지막에 들어왔잖아. 파울로 판정이 되고 나서 그 다음에 들어오고. 맞아. 아 뭐야? 뭐야, 그게 야구야. 아니잖아. 이거. 아이고. 1로 1로 이거 3루까지 갔다 왔어. 아니야, 이건 땅볼로 완판한 거든. 그렇게 많이. 1, 2로 엄마 잘해. 와. 오케이. 아우! 미라이. 그 사이에 이상무 무슨 호흡으로? 는 안 되고. 들어간다. 3루는 호흡으로. 못 들어간다. 외야로 안 나갔는데 3루자가 어떻게 홈으로 들어가? 원래 들어가. 원아웃이야, 타웃이야? 뭐야? 오늘 원아웃 맞아? 맞지 않아? 원아웃, 원아웃. 원아웃 2, 3루. 응. 점수는 아직 안 났고, 그치? 이거 나 맞았어? 이번엔 안 나. 이거다. 이유가 이거다. 하우스다. 호흡아. 들어가. 우리가 하우스다. 이런 게 이제 이루주자가 홈까지 들어오면 하고 2점. 오케이 다시 자동차. 다시 홈차. 이거 진짜 이거. 아빠 투수 교체. 유영찬? 아니, 김영호. LG 제일 감독부 선수 김영호. 간다. 긴장돼? 긴장돼 안 돼? 살짝. 살짝 돼. 내비 점수 내서. 아니, 아니고. 볼. 아니고. 드라이. 야 뭐야 좀 헷갈렸어 뭐야? 헷갈렸어. 그지? 드라이. 김치피터는 안 되는데요. 아우. 김영우가 공을 잘 던지네. 빠른 거지. 아니 김영구가 이 정도는 아닌데. 김영우가 제일 빨라. 내가 김영구만 받아가야 돼. 스트레이. 에이 일부러 느리고 그러는 거 봐요. 아, 잘했어. 볼이야, 볼. 아우.
트리아웃. 이거. 전화 맞아. 아빠 마지막 공격이지. 여기서 4점 못 내면은 끝나는 경기가. 마지막 공격. 가자. 안아주세요. 여기 뭐가 있는데? 앉아. 볼. 야이. 홈런! 이제 오면 이게 홈런. 이거 여기서 오면서 여기 오 이거 포스트로 해가지고 이제 홈런. 슉 7대 9. 7대 9. 이 칠대는 으이 와우. 몇 아웃이야? 너 으이 이거 휘둘 안 해들었어. 휘둘렀어. 네. 아, 됐어요. 아우. 예! 와우. 다음. 아우! 아우! 급하니까 맨손으로 누군가? 글러브로 할 때 더 노력해. 또 마지막 아웃 카운트. 네, 마지막은 빌라리로 끝내도록 하겠습니다. 볼. 뭘 오케이. 아슬아슬하게 몸에 묻는 건 안 돼. 아빠가 피했어. 아, 비둘어서 그렇게 안 되는 거야? 아니, 안 들었는데 아빠가 피했어. 아, 네. 앉아. 아니, 아까 그렇게 말고! 저기요! 앉아. 홈런 치면, 마지막은 빌라리로스로 끝내야 되는데. 홈런 치면 동점 홈런. 네. 수술을. 영상으로 바꿔. 밖에 좋을 거. 마무리. 영상 바꿔? 바꿨어? 응. 그냥 할 거야? 응. 오. 스트레이트! 스트레이트. 방금처럼만 계속 던지면 스트레이트.